가수 박혜경이 소속사로부터 전속 계약을 무시하고 다른 회사와 음반 계약을 맺었다며 8억 원의 손해배상 소송을 당했습니다. 박혜경의 소속사인 튜브 엔터테인먼트 측은 지난 3월 박혜경이 자신들과 합의 없이 MBC TV 원더풀 라이프 OST의 타이틀곡 바보를 부르며 참여했다고 주장했습니다. 박혜경과 전속 계약을 해지할 뜻을 밝힌 튜브 측과 지난해 출시한 5집 앨범 총 제작비의 2배 금액으로 손해배상액 8억 원을 산정했다고 밝혔습니다. 원더풀 라이프의 OST에서 박혜경이 부른 바보는 OST 앨범 중에서 가장 높은 인기를 끌고 있습니다.